이게 부러지는 거지. 이렇게 꼽다 보면은 이게 떨어지냐고. 꼽다 보면 떨어져서 이렇게 하면 붙어요. 근데 움직이진 않잖아 최소. 욕조 배수구 갈 때 하려고 내가 만들었어. 이렇게 꽂아서 슉슉슉슉슉 이렇게 돌리고 오, 좋네요. 구멍이 안 들어갔지? 네. 이거 손으로 이거 좀 해봐. 조금 힘들다. 돌려. 살살. 먹었어? 응. 안 들어갔구만. 안 들어갔잖아. 들고 있어. 조금 더 줘요. 밑에는 이렇게 라운드 져서 밑에는 좀 써.